ఇక్కడ చూపిస్తున్న బాబుకి మోస్ట్లీ బిలో 11 ఇయర్స్కి ప్రాబ్లం వస్తుందండి. గురక ఎక్కువగా పిల్లలు తీసుకుంటూ ఉంటారు. అదేంటంటే ఎడినాయిడ్స్ అనే కండిషన్స్తో కనిపిస్తూ ఉంటాయి. ఎందుకంటే ఎడినాయిడ్స్ 11 ఇయర్స్ తర్వాత మోస్ట్లీ తగ్గిపోతాయి, రిగ్రెస్ అయిపోతాయి. కానీ ఈ గురక అనేది ప్రాబ్లం వల్ల ఏమవుతుందంటే ఆక్సిజన్ అనేది బాడీకి సరిగా అందరు. సో దానివల్ల ఏంటంటే హైట్ పెరగరు, వెయిట్ పెరగరు, గ్రోత్ ఉండదు, ఇమ్యూనిటీ కూడా తగ్గుతుంది. అలాగని టాన్సిల్స్ వేస్ట్ కాదు, ఎడినాయిడ్స్ వేస్ట్ కాదు, కానీ వాటికే ప్రాబ్లం వచ్చినప్పుడు ఇవి చేస్తామండి. సో ఇక్కడ ఏంటంటే పిల్లోడికి ఎడినాయిడెక్టమీ ఆపరేషన్ అన్నమాట. సో ఆపరేషన్ ముందు గురక వినండి ఎలా ఉందో. ఆపరేషన్ తర్వాత సో స్నోరింగ్ అనేది పెద్దోళ్ళకైనా అబ్నార్మలే, పిల్లలకైనా అబ్నార్మలే. ఇండికేషన్ ఏంటంటే ఆక్సిజన్ సరిగ్గా అందట్లేదు.